สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เป็นวันจันทร์ค่ะพี่น้อง ลาวพัฒนาออก เจ๊ตาก็จะวางแนวทางของลาวพัฒนา เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กค่ะ สาวน้อยหน้ามน คนน่ารัก คนขยัน เลขล็อกกิ๊ก วันที่ 20 ที่ผ่านมาค่ะ ลาวพัฒนาออก 955 สามตัวบน 19 ล่างเนาะค่ะ ของเพิ่นหลุดไปเนาะค่ะ วิ่งรูดบ่มา สองตัวบ่เดิน แต่วันที่ 18 เพิ่นเข้าไปเนาะ เลขล็อกกิ๊กเพิ่นมาหลุดวันที่ 20 ก่อนหน้านี้สามงวด สี่งวดติดเด้อค่ะ 09 ตัวเน้นตัวเจาะ มาตามใหม่มื้อนี้ค่ะ เจ๊ตาเป็นกำลังแรงใจให้ กราบขอโทษขออภัยเอฟซีแทนเลขล็อกกิ๊กเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กที่ให้แนวทางมาวางทางช่องหลายๆ ค่ะ มื้อนี้เฮามาต่อใหม่ไปต่อเนาะค่ะ ตามต่อกับเลขล็อกกิ๊กเนาะ ลาวพัฒนาเพิ่นให้วิ่งมาค่ะ สามตัวเดียว สองตัวสี่หาง 34 36 39 32 ค่ะ สามตัวสองหาง 343 439 ค่ะ วิ่งรูดเด่นสามตัวเดียวเด้อค่ะ สายวิ่งสายรูดค่ะ เอฟซีของเลขล็อกกิ๊ก จับตามองเตรียมแคปหน้าจอค่ะ ลุ้นกันต่อมื้อแลงเนาะ สองตัวสองหางค่ะ เพิ่นเน้นให้ 34 กับ 39 สามตัวเน้นทั้งสองหาง 434 439 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเลขล็อกกิ๊ก เพิ่นของตำมาหลุดวันที่ 20 ค่ะ ก่อนหน้านี้สามงวดติด เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยัน แคปหน้าจอแล้วมาไปต่อค่ะ แคปหน้าจอแล้วไปต่อ มาต่อกันด้วยเซียนซุ่มค่ะ เอฟซีเซียนซุ่มเป็นจังใด ลาวพัฒนาเซียนซุ่มค่ะ วันที่ 20 เนาะ ที่ผ่านมา 955 สามตัวบน 19 ล่าง หลุดไป ของเซียนซุ่มเนาะค่ะ ประวัติของเพิ่นเจ๊ตาให้เบิ่งสองงวดค่ะ มาดูประวัติกัน เพิ่นเข้าไปอยู่เด้อค่ะ วันที่ 18 09 ตัวเน้นตัวเจาะเนาะค่ะ วิ่งรูดเพิ่นก็เข้า มาตามต่อมื้อนี้เป็นมื้อใหม่แล้วเด้อค่ะ เอฟซีเซียนซุ่ม มาตามใหม่ไปต่อ เตรียมแคปหน้าจอไว้ เซียนซุ่มก็ถือว่าเพิ่นเดินดีอยู่เด้อค่ะพี่น้อง มาหลุดวันที่ 20 เดินดีอยู่ค่ะ หลุดแล้วก็บ่เป็นหยังเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ มาตามต่อมื้อนี้มื้อใหม่เนาะค่ะ กับเซียนซุ่ม ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 2 กับ 3 สองตัวสี่หางค่ะ 23 25 35 36 เบิ้ล 22 กับ 33 สามตัวค่ะ 223 235 236 วิ่งรูด วิ่งเด่นท่อกันค่ะ 2 กับ 3 วงกลมให้เท่ากันเนาะ เซียนซุ่ม สายวิ่งสายรูดค่ะ จับตามอง สองหางเพิ่นเน้นให้ 23 ค่ะ กับ 36 วงกลมให้สองตัว สามตัวสองหาง 223 236 ค่ะ ไผจะไปต่อกับเซียนซุ่มแคปหน้าจอค่ะ ไปต่อกับเพิ่นแคปหน้าจอไว้เนาะ ลุ้นกันมื้อแลงค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก ใครจะต่อ แคปหน้าจอเนาะค่ะ กับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ แคปหน้าจอไปต่อกัน แล้วก็ขาดบ่ได้กราบขอบบุญขอบคุณเอฟซีทางช่องของเจ๊ตาเนาะ ผู้เพิ่นเข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ เข้ามากดไลค์กดแชร์มาให้กำลังแรงใจเนาะค่ะ เข้ามาคอมเมนต์ กราบขอบพระคุณเป็นอย่างสูง ประวัติของแต้วน้อยค่ะ สายวิ่งสายรูดเป็นจังใดเนาะกับแต้วน้อยวันที่ 20 ที่ผ่านมาค่ะ ลาวเพิ่นออก 955 19 ค่ะ แต้วน้อยเพิ่นก็เข้าไปอยู่ค่ะ ยังไม่หลุด สองตัวมาหนึ่งตัวเนาะค่ะ แต้วน้อยก็เดินอยู่เด้อค่ะ สายวิ่งสายรูด ติดต่อกันทั้งสองงวดเนาะค่ะ สองงวดแต้วน้อย ไผจะตามต่อกับเพิ่นมื้อแลงค่ะ พี่น้องเป็นมือใหม่แล้ว พิจารณากับแต้วน้อย แต้วน้อยค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ เพิ่นให้มาแต้วน้อย 0 กับ 2 กับ 3 ค่ะ มีสามตัวเนาะ ของแต้วน้อย สองตัวสี่หางค่ะ 02 03 23 28 สามตัวสองหางค่ะ 02 3 023 028 ค่ะ สามตัวสองหาง วิ่งรูดกะเด่นท่อกันเด้อค่ะพี่น้อง 023 สองตัวกะเน้นท่อกันค่ะ วงกลมให้หมดทั้งสี่หางค่ะ 02 03 23 28 แล้วก็สามตัวค่ะ แต้วน้อยเน้นให้คือกันทั้งสองหาง 023 028 ค่ะ ไผจะไปต่อกับแต้วน้อยก็เตรียมแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ไปพิจารณา เป็นมือใหม่แล้วค่ะ FC มื้อวันจันทร์มือใหม่ วันที่ 23 ของเดือนกุมภาเนาะค่ะ ของเดือนกุมภา เดือนนี้มี 28 มื้อเนาะค่ะ พี่น้อง น้อยเนาะ น้อยมื้อ พิจารณาแนวทางใหม่ของแต้วน้อยกันเนาะค่ะ สาวน้อยน่ารัก เพิ่นยิ้มตาฮักตาฮักตัวพี่น้องแต้วน้อย ไปต่อค่ะ ไปต่อ แคปหน้าจอแล้วมาไปต่อกับไผ เซียนหนุ่มค่ะ ของเซียนหนุ่มค่ะ ประวัติเพิ่น วันที่ 20 ที่ผ่านมาค่ะ ประวัติของเซียนหนุ่ม ลาวพัฒนาออก 955 ค่ะ สามตัวบน 19 ล่างเนาะ เอา เพิ่นเข้า 19 อยู่ ของเซียนหนุ่มเพิ่นเข้าไปอยู่ค่ะ FC ขอโทษขออภัย 91 เนาะ ล่าง ของเพิ่นออกไป 91 ลาวออก 19 ค่ะ FC เซียนหนุ่มไผได้ไผตามก็ดีใจนำเนาะค่ะ ดีใจด้วยวันที่ 20 ที่ผ่านมาเนาะค่ะ ของเซียนหนุ่ม สายวิ่งสายรูด สองตัวเพิ่นยังบ่ทันหลุดเด้อค่ะ ของเซียนหนุ่ม FC เพิ่นก็ล้นหลาม FC เพิ่นหลายค่ะ เซียนหนุ่ม ไผได้ก็ดีใจนำเนาะค่ะ FC ใหม่ในช่องของเจ๊ตาพารวยยังบ่ทันได้ตามของเซียนหนุ่มมื้อนี้ พิจารณาค่ะพี่น้อง แนวทางใหม่ของเพิ่นเนาะ FC ใหม่ในช่องของเจ๊ตา ถ้าเผื่อมาเห็นเป็นครั้งแรกเนาะค่ะ เป็นครั้งแรกของเซียนหนุ่ม ของเซียนหนุ่ม พิจารณาแคปหน้าจอไว้เนาะค่ะ เซียนหนุ่มค่ะ เพิ่นให้มาวิ่งรูด 4 กับ 5 ค่ะ สองตัวสี่หาง 54 57 46 47 ค่ะ เบิ้ลของเพิ่น 44 กับ 55 สามตัวสองหางค่ะ 445 547 วิ่งรูดเซียนหนุ่มเพิ่นเด่นท่อกันเด้อค่ะ FC วงกลมให้ทั้งสองตัวเนาะค่ะ ให้ทั้งสองตัวเนาะ ลาวเป็นไทย ไทยเป็นลาวเนาะค่ะ เจ๊ตาก็ได้ ขอโทษขออภัย วงกลมให้สองตัวค่ะ 54 กับ 47 สามตัวเน้น 445 เน้นให้ทั้งสองหาง 547 ค่ะ เพิ่นวงกลมให้ของเซียนหนุ่ม ไผจะไปต่อก็แคปหน้าจอค่ะ ต่อมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ พี่น้อง FC ทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง กราบขอบพระคุณเป็นอย่างสูง ชอบกะจัด ขัดกะผ่านเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งเด้อค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพย่อมมาก่อนเด้อค่ะพี่น้อง วิ่ง ไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ